హాయ్ ఫ్రెండ్స్, నేను మీ గుంటి నాగరాజు. ఈరోజు ఖమ్మంలో నేను, మా ఆమ, మా కొడుకు ముగ్గురం ఇరక్కపోయాం. పెద్ద వాన, బీభత్సమైన వాన, ఘోరం. పాపం వాడు బడి నుంచి ఇటు నుంచి ఇరక్కపోయాను. ఇటు పోవాలో అర్థం కావట్లేదు. మా పెన్నా వాళ్ళు ఊరు పోదాం అనుకున్నాం. పెద్ద వాన, ఆ వానలో ఇరక్కపోయాను. చూడండి అసలు ఆ వాన ఏంది, ఆ లారీ చూడండి ఎట్లా పోతుందో. ఆ వాన ఏంది, అసలు ఎన్ని గంటలు కూర్చుందో ఫ్రెండ్స్, చెప్పలేను. మాటలు నాకు నా బండి ఆ వెంకటేశ్వర అమ్మమ్మ పడుతుందా పాపం. నా బండి చూడండి వానలో తడిసిపోతుంది. ఘోరాతి ఘోరం, గాలి వాన, దుబ్బ దుమ్ము ధూళి, 2 గంటల పాటు మొక్కల్లోతు వాన నీళ్ళు అసలు మయం. మా పెన్నా వాళ్ళ ఊరు పోదామని చెప్పి మధ్యలో ఎరక్కపోయినాం. 3 గంటలు మా రోహన్ గారు ఒకటే ఏడుపు. ఇంకా ఉన్న కొద్ది ఒకటే వాన ఎక్కువైతుంది తప్ప అసలు ఏమన్నా ఇంత దగ్గుతుందా చూడండి. ఘోరాతి ఘోరంగా కొడుతుంది వాన. ఇంకా ఎంతసేపు కూర్చిద్దో, ఎన్ని రోజులు కూర్చిద్దో, ఎన్ని రకాలుగా ఇబ్బంది పడ్డారో. కొంతమంది రైతులు అయితే ఆనందపడుతున్నారు, వ్యాపారస్తులు అయితే బాధపడుతున్నారు. మా ఏమో చూడండి, ఇక వస్తున్నాం అని ఫోన్లో మాట్లాడుతుంది. మరి ఎప్పుడు పోతామో, ఇంకా ఎంతసేపు పట్టిద్దో చూడాలా. అసలు వెలిసే ప్రసక్తి లేదు. ఫస్ట్ టైం నేను మా ఫ్యామిలీతో ఖమ్మంలో వేరే ఊరికి పోతా ఇరక్కపోయినా. ఇంత కనుక రోడ్ల మీద మొత్తం మోకాళ్ళతో నీళ్ళు, కార్లు జీబులు బస్సులు మొత్తం పోలేకపోయినాయి. వామ్మో, ఇంకా ఉన్న కొద్ది ఎక్కువ అవుతుంది తప్ప దగ్గే ప్రసక్తి లేదు. చూడండి, ఇది వర్షాకాలం. పగులు పొద్దునాక ఎండ కొట్టడం ఫుల్లుగా, నైట్ ఉబ్బదీయటం, ఒత్తిన వాన ఫుల్లు రావటం. ఎన్ని రకాల జనాలు ఇబ్బంది పడుతున్నారు చూడండి. వామ్మో, ఇది మామూలు విషయం కాదు. 2 గంటల పిడుగుల పాటు ఇక మా ఓడు నిలబడలేక మా ఎత్తుకుంది. ఇది పరిస్థితి ఫ్రెండ్స్. ఇక నా పరిస్థితి ఇరక్కపోయినా.